Κι εν πολλά καιρός που εκλώστηνα στην ξενιτίαν ο Γιωρίκας τη Μουχαήλ. Όντες επάτεσεν το ποδάρνατ συμπατρίδαν, ετέρεσεν μίαν στον ουρανόν, εσταυροκοπίεν και είπεν: πολλά ευχαριστώ σε Θεέμ που εξίωσες με να κλώσκουμε συμπατρίδαν. Σα ξένα εστάθεν κάμποσα χρόνια, επίκεν πολλά δουλείας και γαζάλεψεν πολλά παράδας. Εκλώστεν ο πίσω χωρίων να χτίζεν ένα σπίτ, να κάθεται και να πάετε, γιατί πολλά ενεγκάστεν σαν μέρια τα νεγνώριμα. Έβρεν και γόρασεν συνάκραν τη χωρί σωρακάν, το παΐρ που είσεν στο αυκάτο μέρος άθε και έναν μικρίκον ποτάμ. Το μέρος των γωμάτων τρανά και έμορφα δέντρα, ελάτια, πελίτια, σφενδάμια και άλλα. Είδε μετά ο Γιωρίκας και ενόντζεν: έμορφα, πολλά έμορφα, θα κόφτω αυτά τα δέντρα και θα χτίζω και το σπίτι μου. Έρχινεσεν και έκοφτεν έναν τα δέντρα για να χτίσει το σπίτι μας, και πολλά και πήγεν, ερχίνεσεν να τσατσαλούτε το ρακάν. Είδα να τον ηχορέθ και ερχίνεσαν τα παράπονα και κι άλλο θρανή τα διαρμενίας. Άμα ατός πέραν βρες, κόφτηκε πάει. Μίαν ένας γερίτσος που έτον πολλά γνωστικός είπε να τον: ναι πρε Γιώρικα, ντο είναι τα δουλείας, ξάι κοινωνείς το κακόν το εφτάς. Άμα ο ανώνυγον ο Γιώρικας εκλώστεν και είπε να τον: και ποιον το κακόν το εφτάω, κόφτω τα δέντρα για να χτίζω το σπίτι μου, εσείς ο χωρίον μερίδετε το κακόν. Άχαρον ο γερίτσος ο γρασεύ να αλλάζει τη Γιωρίκα την ιδέα. Άξον πουλόπομ Γιώρικα, μεν το μάτια μ' είδανε πολλά και άξον το θαλέωσε. Κι λέω μη κόψει τα δέντρα, κόψον άμα με μέτρον, θα τσατσαλούτε τώρα καν και θα παθάνουμε τρανά ζεμίας, όχι μόνον εσύ, άμα και όλων των χωρίων. Άμα και το χοντρόν το κεφάλι τη Γιωρίκα κι πέρασα λόγια. Τώρα καν θα τσατσαλούτε, τεσέτερον το ζόρ και πορών αγρικό ποιον θα εν. Άξοριζαν τα δέντρα με τα ρίζα στο έχνε, κρατούν τα χώματα και οι βρεσί και μπορεί να χπάν και κατηβάζετα και γωμέν των τόπων τσαμούρια. Άμα κείνε τα δέντρα σαρασία και σαρακάνια, θα έσαν μαναχών κάσια και λιθάρια. Τα φύλαπα στα δέντρα να έξερες πόσα νερά κρατούν όντες βρες και εκεί κατεβαίνει άμα ποτάμια να φουρκίζουνε τα θρόψ και τα χαϊβάνια. Και λέψα τηλεοράσεις κάθε χρόνον το παθάνε, εχωμάτωσαν τα ρέματα και το νερό και βρήκ μέρος να φεύγει και να διαβαίνει και έρθε απάν σατίνς που εχωμάτωσαν το και πέρκε χάνκια τους και τα περιουσίασα του. Η φύση που λόπον και η ήλια των νερών πάντα τιμωρά τίνς που κυλοκαριάσνατα. Ο Γιωρίκας πισής συνειδεανάτα. Άταν το λες θείο και καλά είναι και γνωστικά πα είναι. Αμα τεμόνεν άλλο, εγώ κυφόμαι να παθάνω οίκον ζεμίαν. Εσύ τέρεν τη δουλείας και άφης με να εφτάω τη δουλεία. Έρθαν και βέβαν τα καλά τα μήνας. Ο Γιωρίκας έκοψε όλα τα δέντρα και πήγαινε έναν τρανόν και έμορφον ο σπίτι. Απάν ασο σπιτί το μέρος στέκτορα καν τσάτσαλον και μαρεμένον. Α τώρα έρθεν το μοθόπορον και ο καιρός έλαξεν. Ερχίνεσεν ο λίγο να βρέσει και όσον το εδεβίναν τα ημέρας
τα βρεχάντα σε δυνάμωναν κι άλλο πολλά. Το χώμαν ερχίνεσαι να μαλακών και να γίνεται τσαμούρ. Απάσο τέλος τιμωθοπορεί έτον που εγέντον το τρανόν το κακόν. Ερχίνεσαι να βρες και κέλε να σταματά. Εθαρείς και ενίαν τα καταράχθια του ουρανού. Όθεν ετέρνες μαύρα και βαρέα λίβα, βαρέα σα πολλά τα νερά που εκουβάλναν. Σύρνει τα γιλντουρούνε τον και αναταράζνει τον κόσμο. Ξύνε τα νερά του και σταματημόν γέχνε. Τα νερά απάνα σωρακάν το πλαεύκουσαν σωρέμαν που έτον σογιάν το σπιτί τη Γιωρίκα. Έρθεν και εφούσκωσεν το ρέμαν κι άλλο και μπορεί να κρατεί τα νερά. Ο Γιωρίκα σας ο παραθύρ στέκεται ρί τα νερά που όσον το πάνε ανιβαίνε και πολλά κυπάει θα εμπαίνει απέσω σπίθνατ. Έρθαν και εντόκαν σωνούνατ τα λόγια τη γνωστικού τη γερίτσου. Άμα τώρα δεν γίνεται. Καλά είπε ο γερίτσος, άσεν καλά το ξερόν το κεφάλι μου. Το κακόν έρθεν και βρενάτον και τώρα ένεξα συμπόρταν. Έβγαινε έξ και με έναν τσακίρ ο Γρασεύ να κρατεί τα νερά μακρά στο σπίτνατ. Άμα ξαν δεν και γίνεται το νερόν και τη φωτίαν όντες τα φουντώνε τι δεν και μπορείς να εφτάσατα. Αναμένεις να γαλινεύνε μαναχάτουν και καλόν να φέρεις μακρά μη παίρνε και χάνε και σεν. Άχαρον ο Γιωρίκας πολλά εφογόθεν. Είδεν τι δεν και γίνεται και ερχίνεσαι να τσαΐζ να έρχονταν και βοηθούν τον. Βοήθεια! Άμα και ποιος σε μπορεί και βοηθά τον. Άρα μον το επίκεν, άιτς παέβρενα τα. Οι χωρέτ θέλουν από μακρά και να βοηθούν επαχεπορούν. Φοούνταν γιατί άμα σου μόνεκες θα πέρ και χάν και την στο ποτάμ. Άιτς παεπέμναν να τερούν σε ήρα από μακρά το μαύρον το γερίκαν. Το νερό να τόσο πολλά ετών που έσκαψε να αυκά τα τεμέλια το σπιτί και έσκωσε και έσυρε να το απέσωρέμαν και πέρα το και πάει στη θάλασσαν μερέαν. Άχαρον ο Γιωρίκας άντια που επρόκανε να ευγαίνει έξ και να γουρθαρεύκεται. Ελρίβωσε να πάνε σε έναν κομμένο δεντρών και ενεμείνεν πότε θα γαλινεύει το ποτάμι να κατηβαίνει στο χωρίον. Ατόν το έπαθεν καμία και θα ανασπάλιατο. Για τα δουλεία στο θα εφτάμε πρέπει να είναι γνωστικά και να ακούμε το λένε μας οι τρανοί οι ανθρώποι που εξέρνε κι άλλο πολλά. Και να τιμούμε και να λογαριάζουμε την φύση και τα δουλεία σας, γιατί εμπροστά σατέν πρέπει να εξέρουμε και καμία να μη ανασπάλουμε πως είμαι πολλά μικρή.